މި އުފެދޭ ސުވާލެއް އާންމުކޮށް ހަމަ ގިނަ ބޭފުޅުން ހަމަ ބުނާ ބަހެއް މީ ހަމަ. ކޮބާ ހެއްޔޭ ތަފާތަކީ؟ މިސާލަކަށް ރިބާގެ ވާހަކަ ދެއްކެވިއްޖެ ހަމަ އާންމުކޮށް މިސާލަކަށް ހަމަ ކޮންމެ ކަމެއްގަސް މި ގެ އިމާރާތް ކުރަން ކަމުގަ ވިޔަސް، މި ވިޔަފާރި ފުޅާ ކުރަން ކަމުގަ ވިޔަސް، އަދި ކޮންމެ އެއްޗެއް ކަމުގަ، ފޯނެއް ނަގަން ކަމުގަ ވިޔަސް، ކޮބާ ހެއްޔޭ ތިބުނާ ތަފާތަކީ؟ މިހާރު އިސްލާމިކް ފައިނޭންސާ މި އާންމުކޮށް މިހާރު މި ހިންގޭ ސިސްޓަމާ ކޮބާ ހެއްޔޭ ތިބުނާ ތަފާތަކީ؟ އިންޓްރެސްޓް، ރިބާ ހަމަ އެކައްޗެކޭ މި ވާހަކައަކީ. ނޫނީ އިސްލާމިކް ފައިނޭންސް ހަމަ އެކައްޗެކޭ. ރިބާ ވެސް އެކައްޗެކޭ، އިންޓްރެސްޓް ވެސް އެކައްޗެކޭ. ދެން ވާނުވާ ނޭނގޭ ގޮތަކަށް ވާހަކަ ދެކެވޭނެ. ކިހިނެއްބާ މި ތަފާތު ކުރާނެ؟ ތީ އަސްލު ވަރަށް ރަނގަޅު ސުވާލެއް. ފުރަތަމަ މީ ހަމަ ކޮންމެ ބޭފުޅަކުސް ކުރާނެ ތި ސުވާލު. ތިމަންނަ އިސްލާމިކް ބޭންކް ނޫނީ އިސްލާމިކް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނަކަށް ދިޔައިމަ ތަފާތު ފެންނާނެހޭ ނޫނީ ތިމަންނަ ޖީބުން ދާ ހަރަދު ކުޑަވާނެހޭ. މީ ކަންނޭނގެ އެންމެ ފުރަތަމަ ސުވާލަކީ. މި ތަފާތު ފެންނާނެ. އެ ތަފާތު ނުދެއްކޭ ކަމަށް ވަންޏާމުން އެ އަންނަ ޖަވާބަކީ ތީ އެކައްޗެކޭ. މި ސުވާލަކީ އާ ސުވާލެއް ނޫން. މި އަސްލު ވިސްނާލަން ޖެހޭ ތަން. މީ މިހާރުގެ އެއްކަލަ އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމުން މިހާރުގެ ކިޔަވަން ތިބި ބޭފުޅުން ވިސްނާގެން ކުރާ ސުވާލެއް ނޫން. މީ މީގެ 1400 އަހަރު ކުރިން މައްކާ ތިބި މުޝްރިކުން ވެސް ކުރި ސުވާލެއް. މީގެ ޖަވާބު ޤުރުއާނުގެ ސުންނަ. ސީދާ އެގޮތަށް ހަމަ އެގޮތަށް ހަމަ ވަރަށް ފަސޭހަ ޖަވާބެއް މީ. إنما البيع مثل الربا. މީ ބަޤަރާ ސޫރަތުގެ 275 ވަނަ އާޔަތް. މި އެ އާޔަތުގަ ދެން އަޅުގަނޑު ސީދާ އާޔަތުގެ އެއްބައިގެ މާނަ އަޅުގަނޑު ދަންނަވާލާނަން. އޭރުގަވެސް އެމީހުން ކުރަމުން ދިޔަ ސުވާލަކީ، މިސާލަކަށް ކަލޭމެން ތި ވިޔަފާރި ކުރަނީ، ވިޔަފާރި ކޮށްފަ ހަމަ އިތުރަކަށް ނޫންހޭ ފައިދާ ލިބެނީ. ތިމަންނަމެން ލާރިކޮޅެއް ދީފަ އެ ލާރި އަތުލާއިރު ހަމަ އިތުރަށް ހަމަ މި ނަގަނީ ހަމަ ކަލޭމެން ވިޔަފާރިކޮށްގެން ލިބޭ ފައިދާ. ކީއްވެގެން ކަލޭމެން ތި ކުރާ ކަންތައް މާ އެއްކަލަ އަނެއް ރީތި ކަމަކަށް ނޫނީ ހަމަ ރަނގަޅު ކަމަކަށް ވެފަ ތިމަންނަމެން ކުރާ ކަންތައް މާ ހަޑިމުޑުދާރު ކަމަކަށް ވެގެން މިއުޅެނީ. މީގެ ޖަވާބު ވަރަށް ސާފު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގެ 275 ވަނަ އާޔަތު، ބަޤަރާ ސޫރަތުގެ 275 ވަނަ އާޔަތުގަ ދެއްވާ. އޭގެ ތަފާތު ނުފެނުނަސް، އެކަތި ހުއްދައޭ އަނެކަތި ޙަރާމޭ. އެ ދެން މުސްލިމަކަށް އެވަރުން ފުދޭނެ. އެ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ޖަވާބަކީ. މުސްލިމެއް ވެއްޖިއްޔާ ދެން އެއީ އެނގިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޤުރުއާން އެއީ ހަމަ އެންމެ އަނެއް މި ޝަރުޢީ ގޮތުން ބޭނުންކުރާ އެންމެ މުހިއްމު އެއް ނައްސު. އެ ނައްސުގައި އޮތީ ބަޔާންކޮށްދެއްވާފަ. މި ދޭތިން ވާހަކަ ތަފާތެއް އަސްލު ނުފެނުން ކަމުގަ ވިޔަސް އެކަތި ހުއްދައޭ. ފަހު ނުވެދާނެ. މިހާރު ވަރަށް ގިނަ ކުރެވެމުންދާ ސުވާލެއް ކަންނޭނގެ މީ. ލޮޖިކަލީ މީތި އިނގެން ޖެހޭ، ސާފުވާން ޖެހޭ ދޯ. ލޮޖިކަލީ ވެސް އިނގޭނެ. އެކަމަކު އަޅުގަނޑު ބުނާ އެއްޗެއް އަޅުގަނޑުގެ ކެޕޭސިޓީ ނުހުންނަނީ ގިނަ ފަހަރަށް ލޮޖިކް އަންޑަސްޓޭންޑް ވާން. ވަރަށް އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާ ކަމަށް ވަންޏާ ވަރަށް ސާދާ ޖަވާބެއް. އެކަތި ހުއްދައޭ އަނެކަތި ޙަރާމޭ މުސްލިމަކަށް ވެއްޖިއްޔާ އެވަރުން ފުދޭނެ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ޖެހޭނެ ތަފާތެއް ނުފެނޭ. މިސާލަކަށް މުސްލިމަކަށް އަނެއްކާވެސް މީގެ ޖަވާބު ދޭން ހަމަ ވަރަށް ފަސޭހަވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން މި ބެންކިން ނޭނގޭ މީހަކަށް ވެސް އަނެއް މި ފަހުމް ވާނެ ކަންނޭނގެ. މިސާލަކަށް ތަނަކަށް ކާން މިދަނީ. ތަނަކަށް ކާން ގޮއްސަ ދެން އަޅުގަނޑު މިހިރީ މިސާލަކަށް ރެސްޓޯރެންޓް. ޝިފާއު މި އަންނަނީ ކާން. ޝިފާއު ކުރިމަތީގަ އަޅުގަނޑު ބެހެއްޓި ދެވައްތަރެއްގެ ކެއުން. ހަމަ ދެން ބަލަމާ ހިނގާ މި ކުކުޅު ފްރައިޑް ރައިސް ކަމަށް. ބަހައްޓާފަ އަޅުގަނޑު މި ޝިފާއު އަޅުގަނޑާ ކުރާ ސުވާލު ކޮބާ ދޭތި ތަފާތަކީ؟ ބުނާ ނޫނޭ ހަމަ އެކައްޗެކޭ މި އަޅާފަ ހުރި ހަމަ ކުކުޅު އަނެއް މި ކުކުޅޭ އަޅާފަ ހުރި ހަމަ މިހެން މިހެން ދޭތި އެއް ރަހައެއް ލާނެ، އެއް ރަހައެކޭ ލާނެ. އަގު ކިހިނެއްހޭ؟ ދޭތި އެއް އަގެއްގަ ހުންނަނީ. ދެން ކޮބާހޭ ތަފާތެއް؟ އަނެއް ތަފާތެއް ނެތޭ. އެހެން ވެއްޖެ އަޅުގަނޑު ޝިފާއު ކާރި އެތަނުން ކޯއްޗެއްހޭ ނަގާނެ ބުނެފިޔާ ޝިފާއު ތިމަންނަ ވަރަށް ކޮންމެ އެއްޗެއް ވެސް. އެހެންތާ ބުނާ. އެކަމަކު އަޅުގަނޑު ބުނޭ އެކަތި ހަލާލޭ. އެހެން ބުނެފިއްޔާމުން އަސްލު ޝިފާއަށް އެނގޭނެތަ އެތަނުން ހަލާލީ ކޯއްޗެއްކަން ބުނެދެން މިހާރު؟ ނޭނގޭނެ. ވަސް ބަލަން އެނގޭނެތަ؟ ރަހަ ބަލަން އެނގޭނެތަ؟ އެއްވެސް ގޮތަކަށް ނޭނގޭނެ. ދޯ މި ތަފާތެއް ނުފެންނަ. ޝިފާއަކީ މުސްލިމެއް ވީމަ، ހަލާލޭ ބުނީމަ އަސްލު ވިސްނުނީ ކޮން ކަމެއް؟ ޝަރުޢީ ގޮތުން އެކަމެއް ކުރަން ހުއްދަވެފަ އޮތް ގޮތަށްކަން އެކަތި ތައްޔާރުކޮށްފަ ހުރީ. އެއީ އަސްލު މީގެ މުހިއްމު ތަންކޮޅަކީ. އަދި އިންސާނުންގެ ސިކުނޑިއަށް ވިސްނާ ނުގަނެވިދާނެ މި ދޭތީގެ ތަފާތެއް. ކިތަންމެ ވަރަށް ބެލިޔަސް ވެސް އަޅުގަނޑު މި ދެންނެވީ ހަމަ އެންމެ ފަސޭހަ އަނެއް މި ބޭފުޅަކަށް ވިސްނޭނެ ގޮތަށް. މި ހަލާލު ނޫނީ ހަލާލު ކާނާއަކީ ހަމަ ކޮންމެ މުސްލިމަކަށް ވިސްނޭނެ ހަމަ ކޮންސެޕްޓް. މި ކޮންސެޕްޓުގެ ދަށުން މި އަނެއް ކިހިނެއްހޭ މީތި ހަލާލު ވަނީ؟ ތަފާތެއް ތިމަންނައަކަށް ނުފެނޭ ކިޔާ އެކަކުވެސް ކާކަށް ނުފަށާނެ. ކޮންމެ މީހެއް ރާއްޖޭން ބޭރަށް ގޮސްވެސް އެންމެ މުހިއްމު އެއްކަމެއް ދިޔަން ކުރާ ކަމަކީ ކޮބާ؟ ހަލާލު ކާއެއްޗެހި ހޯދަން. ހަމަ ހަލާލު ޖަހާފަ ހުރި ތަނަކަށް ވަދެގެން ހަލާލު ހޯދައިގެން ކާން. އެކަމަކު އޭނަޔަށް ހަލާލު ނުޖަހާ ހުރިއްޔާ، ހަލާލު ޖަހާފަ ހުރިއްޔާ ކިޔާފަ ރަހަޔަށް ތަފާތެއް އަންނާނެތަ؟ ނާންނާނެ ތަފާތެއް. ގިނަ ފަހަރު ވާނެ ގޮތަކީ ހަލާލު ވެއްޖެ އަގު ބޮޑުވާނެ. އެހެންވީމަ، އިސްލާމިކް ފައިނޭންސާ ޖެހުނީމަ އެއްކަލަ ތަފާތު ހޯދަން އުޅޭ ގޮތަށް، ތަފާތު ނުފެނިގެން އުޅޭ ގޮތަށް ހަމަ ހަލާލު ތަކެތި ހޯދާއިރުވެސް ތަފާތެއް ނުފެނޭ ކިޔާފަ އެހެން ވެއްޖެއްޔާ ކާންވީ ނޫންތޯ؟ އެކަމް މުސްލިމެއް ވީމަ އެހިސާބަކަށް ނުދޭ ނޫންތޯ؟ މުސްލިމެއް ވީމަ ހަމަ ވަރަށް ފަސޭހައިން އެބަ އެނގޭ. ހަލާލު ޖަހައިފިއްޔާ ތިމަންނައަށް އެބަ އެނގޭ މި ޝަރުއީ ގޮތުން މިކަން ކުރަން އޮތްކަން. އޭތި އިނީ އެގޮތަށް ކަން ކުކުޅު ކަތިލާފަ އިންނާނީ ޝަރުއީ ގޮތުން. އެއީ އަސްލު އަޅުގަނޑު މި ދޭ ޔަގީންކަމަކީ. އިސްލާމިކް ފައިނޭންސްގަވެސް މި ދޭ ޔަގީންކަމަކީ މި. މިސާލަކަށް މި ޝިފާ ބޭނުމީ ސައިކަލެއް ގަންނަން ނޫނީ ކާރެއް ގަންނަން ނޫނީ ގެއެއް ގަންނަން. އަނެއްހެން ކޮންވެންޝަނަލް ބޭންކަކަށް ނޫނީ ރިބަވީ ބޭންކަކަށް ދިޔައިމަ ލޯނެއް މިދެނީ. ހަމަ ޝިފާ ލޯނު ބޭނުންކޮށްގެން ހަމަ ގެއެއް ގަންނަން. ހަމަ އެއްކަމެއްތާ މިވަނީ. އިސްލާމިކް ބޭންކަކަށް އައިމަސް ހަމަ ޝިފާއަށް ލިބެނީ ގެ. މި ދޭތީގެ ހަމަ ބޭންކަށް ދައްކަން ޖެހޭ ވަރު އެއްވަރު. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ކޮބާހޭ ތަފާތަކީ؟ އެއީ ހަމަ އެއްކަލަ އަޅުގަނޑު މި ދެންނެވި ހަމަ ކުރިންވެސް މި ދެންނެވި އަނެއް މި އެގްޒާމްޕަލް ނޫނީ މިސާލު. ކޮބާހޭ އަނެއް ވެއްޖެ އަނެއް ދޭތީގެ ތަފާތަކީ؟ ހަލާލު ޖަހާހެން އިސްލާމިކް ބޭންކަކުން ނޫނީ އިސްލާމިކް ފައިނޭންސް އިންސްޓިޓިއުޝަނަކުން މި ޔަގީން ކޮށްދެނީ މި ގެ ޝިފާއަށް ހޯދަދިން ގޮތަކީ ޝަރުއީ ގޮތުން ހުއްދަ ގޮތެއް. އެއީ ހަމައެކަނި އަޅުގަނޑުމެން ނޫނީ އިސްލާމިކް ބޭންކަކުން ނޫނީ އިސްލާމިކް ފައިނޭންސުން މި ކޮށްދޭ ކަމެއް. އެ އިންސްޓިޓިއުޝަނެއް ނޫނީ އެ މުއައްސަސާއަކާ ދެމެދު ޝިފާއު ހިންގާ ހުރިހާ މުއާމަލާތަކީ ޝަރުއީ ގޮތުން ހުއްދަ މުއާމަލާތެއް. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު އަސްލު ދަންނަވަން މިއުޅޭ ކަމެއް. އެކަން މުހިއްމުވަނީ ކީއްވެ؟ އެއްކަލަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މުސްލިމަކަށް ވަރަށް މުހިއްމު އާޚިރަތުގެ ކާމިޔާބީ. އާޚިރަތުގެ ކާމިޔާބީ ބޭނުންވާ ކަމަށް ވަންޏާ އޭނަގެ އިބާދާތާ އޭނަގެ މުއާމަލާތުގެ ހުރިހާ ކަމެއް މި ހުންނަން ޖެހޭނެ ޝަރުއީ އިމުގެ ތެރެއިން. އެހެންވީމަ އިސްލާމިކް ފައިނޭންސް އިންސްޓިޓިއުޝަނަކުން ނޫނީ އިސްލާމިކް ބޭންކަކުން މި ޔަގީންކަން ދެނީ ތިހިރީ ޝަރުއީ އިމުގެ ތެރޭގެ މުއާމަލާތް ހިނގައްޖެ.